สวัสดีจ้า ตอนเช้า กะต่าเห็ด สิพาไปเก็บเห็ด อันนี้อยู่หลังบ้านเด้อนี่ เห็ดอันนี้เพิ่นออกซุปี อันนี้ผักสะระแหน่กำลังงาม หนาวหลายพี่น้องเอ้ย เป็นน้ำแข็งแน่ หลังบ้านก็หก พันเมียน นี่เพิ่นจะเคยออกอยู่ป่านี่เด้อ เพิ่นออกซุปี เห็นบ่ดอกเห็ด มื้อเช้ามาเก็บสะระแหน่ก็เลย เอ้า อีหยังขาวๆ เบิ่งเด้อ หั่น หนาวปานใดก็คุ้มขึ้น มันอยากเกิด เบิ่งแน่หั่นน่ะ นี่แหละดอกเพิ่น เดี๋ยวใส่ตาก่อน หนึ่งดอก อู้ เป็นจุ่มอยู่พี่น้อง โอ้ย หนาว หนาว เย็น อู้ พุ่นน่ะ อยู่หลังบ้านเด้ บ่ได้ไปไสไกลเด้ มันกำลังขึ้นหม่องเก่า เฮ้ย หนาว หนาว พอดีเลยไปป่นใส่ปลาทู แซ่บ เบิ่งแน่หั่น งามบ่ หอมหอมเด้อ เอาเสร็จแล้ว หอมพี่น้อง หอมหอม หอมเห็ด เก็บก่อน โอ้ย งามงาม หนาวปานใดก็ขึ้น ตา กำลังสิขึ้นก็มี โอ้ย หอม ขุมทรัพย์เด้อนี่ ปิดไว้ พี่หาอีกก่อน เพิ่นเคยเกิด อยู่รอบก่อนนี่ ขึ้นเบิดเลยนะ มื้อนี้แม่นเบิด ปีที่แล้วอะ นี่เห็นบ่ เฮ้ย สวยอีกแล้วนี่ เบิ่งขาดูหั่น ดอกยังงามเลย เห็ดอีหยังน้อ ลืมซื่อแท้น้อ อุ้ย อวบขนาดพี่น้อง ถุงมือก็บ่ได้ใส่ นี่เห็นบ่ดอกนั่นน่ะ กำลังสิขึ้น เก็บเอาเลยเพราะว่ามันหนาว มันสิเน่า หาต่อไป เก็บเห็ดที่หลังบ้านค่ะ อยู่อังกฤษเด้อ เห็ดพระเจ้าจอร์จนี่ล่ะ จำได้แล้ว เออ โอ้ย หนาว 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 แข็งหมดแล้วมือน่ะ ใส่มีอีกบ่ ป่าหญ้าก็บ่ได้ถางพี่น้อง มันหนาว นี่แม่นหมดละป่าเห็ดเนี่ย โอ้ย หนาวหลายตายว่า หาซอยกันแหม นี่บ่ เดี๋ยวสองเร่งตื่น ยากอีกละ โอ้ย โอ้ย หอม หอม หอมเห็ดอันนี้ บ่ได้ เพิ่นเกิดเองเด้อ ปีที่ย้ายมาอยู่บ้านหลังนี้ใหม่ๆ บ่ได้ บ่มี เพราะว่าเพิ่งย้ายเข้ามา มาปีที่สอง โอ้ย ขาวเต็มหลังบ้านอยู่พี่น้อง เต็มน้ำคอนน้ำหมู่นี่ มันสิเกิดแต่ทางนั้นอะ งสัยสิยังบ่เกิด โอ้ย โอ้ย เย็น เย็น เย็นคัก มีบ่ในนี่ นี่ล่ะ ล้อมขอนนี่ล่ะ หลายว่าซั่น ซ่ำนี่ก็ได้ป่นแล้ว บ่มีแล้วล่ะ อยู่นำป่าหญ้าบ่ มักหลายเก็บเห็ด เอ้ย เบิดแล้วล่ะมั้งนี่ ไว้ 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 หนาว หนาว ติดมือมาเต็มเลย เฮ้ย สงสัยยังบ่ขึ้นแล้วพี่น้องนะมื้อนี้เด้อ แม่นเบิดเด้อป่า มันหนาว เห็นบ่น้ำแข็งหั่นน่ะ เออ น้ำแข็งเลยเนี่ย ได้ซ่ำนี่ล่ะ นี่ แต่ป่นหนึ่งพุ้นเด้อ ดอกใหญ่อยู่เด้ ทางนี้มีบ่ ออกไปเบิดแล้วนี่ ยังบ่เกิด เกิดแต่หม่องนั้น โอเคจ้า ไปแล้วจ้า บ๊ายบาย